안녕하세요. 네이버 지식인 상담의사 손홍석입니다. 코골이 수면무호흡의 가장 표준 치료라고 할 수 있는 양압기 치료의 원리에 대해서 말씀드리도록 하겠습니다. 우선 수면무호흡이라는 수면질환은 우리가 잠을 자는 중에 기도 구조들이 기도를 좁아지게 하고, 그리고 더욱이 숨을 들이마실 때 그 기도 구조들이 밀착이 되면서 기도를 폐쇄하게 됐을 때 수면무호흡이라는 수면질환이 발생하게 됩니다. 양압기라는 치료는 이 수면무호흡이 생기는 기전 자체를 없애주고 상쇄시켜 줌으로써 수면무호흡을 조절해가는 치료라고 볼 수 있는데요. 양압기는 우리 코를 통해서 기계에서 공기를 넣어주고 쉽게 바람을 넣어주는데, 이것은 사실 압력을 전달하는 것입니다. 우리 기도 구조가 좁아져 있는 상태에서 숨을 들이마시게 되는 경우에는 이 조직들이 빨려 들어가면서, 바꿔서 말하면 빨아들이는 압력이 걸리면서 밀착이 되고 다치게 됩니다. 그랬을 때 양압기를 통해서 공기로 압력을 전달해줘서 이 기도의 내의 압력 상태가 마이너스 압력이 아닌 플러스 압력 상태가 되는 경우는 기도가 계속해서 열려 있다라고 볼 수 있겠죠. 양압기는 이처럼 기도가 닫히는 곳을 압력을 통해서 지속적으로 열려 있을 수 있도록 해주는 치료 방식이고, 기도가 열려 있을 때에는 호흡은 내가 스스로 편안하게 할 수 있는 그런 상태가 되는 것입니다. 이처럼 무호흡의 기전 자체를 상쇄시켜주는 치료 방식이기 때문에 무엇보다도 치료 효과가 가장 확실하고, 그렇기 때문에 수면 무호흡에 있어서는 모든 교과서에서 1차적인 치료로서 권장이 되고 있습니다. 더욱이 부작용이나 합병증이 거의 없는 매우 안전한 치료 방식이라고 볼 수 있습니다. 도움이 되셨기를 바랍니다. 감사합니다.